హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఇది మై ఫారం అండి. ఈ ఫారంలో మేము నాటుకోళ్ళని పెంచుతాం. నెక్స్ట్ ఆవులను కూడా పెంచుతాం. నాటుకోళ్ళకి మేము కంప్లీటెడ్గా ఫైబర్ ఫీడ్ని మాత్రమే ఇస్తాం ఫ్రెండ్స్. చాలామంది అంటుంటారు ఫైబర్ ఫీడ్ అంటే ఏంటంటే, ఫైబర్లో ఏంటంటే పీసు పదార్థాలు ఉండడం వల్ల కోళ్ళు అవి తినడం వల్ల ఎటువంటి లివర్ డిసీజెస్ కానీ, తర్వాత హార్ట్ డిసీజెస్ కానీ, లంగ్ డిసీజెస్ కానీ రావు ఫ్రెండ్స్. నెక్స్ట్ ఇంకోటి ఏంటంటే 25 డేస్ వరకు గంటెలు, పిట్ట గంటెలు, రాగులు ఇటువంటి చిన్న ఫీడ్ 25 నుంచి 30 రోజులు అప్లై చేసుకొని తర్వాత కంప్లీటెడ్గా వడ్లు మాత్రమే అప్లై చేసుకోవాలండి. అలా చేసుకోవడం వల్ల కోడికి ఎటువంటి డిసీజెస్ రాదు. కంప్లీటెడ్ పిండి పదార్థాలు వాడడం వల్ల ఏంటంటే లివర్ చుట్టూ ఫ్యాట్ పెరిగిపోయి లిటర్ లూజ్ మోషన్ అవడం వల్ల డిసీజెస్ ఎక్కువయ్యి కోడిపిల్ల వీక్ అయిపోద్ది. మా దగ్గర ఇంచుమించి ఎటువంటి డిసీజెస్ రావు మా పిల్లలకి. మ్యాక్సిమం బయటికి వెళ్ళేటప్పుడు కుక్కలో ఏవో అటాక్ చేసి పట్టుకొని వెళ్ళిపోవడమే తప్పించి కోడిపిల్లకి డిసీజ్ వచ్చిందని ఎంతవరకు అయితే లేదు. ఎటువంటి వ్యాక్సినేషన్ కానీ, లసోటా వ్యాక్సిన్ కానీ, గంబోరా వ్యాక్సిన్ కానీ, పౌల్ పాక్స్ కానీ, R2B కానీ ఎప్పుడు మేము అప్లై చేయం. కంప్లీటెడ్గా ఏంటంటే కోడికి ఫైబర్ ఫీడ్నే ఇస్తాం. నాటుకోడి ఇప్పుడు షెడ్లో కన్నా ఆరు బయట తిరిగితేనే ఆరోగ్యకరంగా ఉంటుందండి. ఆరు బయట ఎందుకంటే చెద పురుగులని, చిన్న చిన్న పురుగులని, సీమలని అయ్యని పచ్చగడ్డిని కంప్లీటెడ్గా ఏరుకుంటాయి. చూడండి ఫ్రెండ్స్, బయట కూడా ఎంత హెల్తీగా ఏరుకుంటాయి. చాలామంది ఏం చేస్తారంటే కోట బియ్యం రూపాయి కనుక సింపుల్గా కొనేస్తారు, వేసేస్తారు. దానివల్ల పిండి పదార్థం వల్ల ఏమవుతుందంటే కోడికి డిసీజెస్ అన్నీ వచ్చేస్తాయండి. ఎట్టి పరిస్థితుల్లోనే ఏంటంటే మనుషులే కాదు, బర్డ్స్కి కూడా మనం పీస్ని కంప్లీటెడ్గా రోజు అప్లై చేయడం వల్ల ఎటువంటి డిసీజెస్ రావండి. ఆ కనిపించే కోళ్ళు చూడండి, హార్బైట్ తిరగడం వల్ల పచ్చగడ్డిని కూడా ఏరుకుంటున్నాయి. దీనివల్ల ఏంటంటే రైతుకి ఫీడ్ కాస్ట్ తగ్గిద్దండి. నాటుకోడిని ఎప్పుడు షెడ్లో పెంచకండి, బాయిలర్ కోడిలాగా ఆరు బయటే తిప్పుకోండి.